오늘 우리에게 주신 하나님 말씀은 누가복음 23장 20절에서 25절까지 말씀 읽겠습니다. 누가복음 23장 20절에서 25절까지입니다. 제가 가진 성경 138페이지 누가복음 23장 20절에서 25절까지 찾으신 줄 알고 우리 함께 읽겠습니다. 시작. 빌라도는 예수를 놓고자 하여 다시 그들에게 말하되 그들은 소리질러 이르되 그를 십자가에 못 박게 하소서, 십자가에 못 박게 하소서 하는지라. 빌라도가 세 번째 말하되 이 사람이 무슨 악한 일을 하였느냐? 나는 그에게서 죽일 죄를 찾지 못하였나니 때려서 놓으리라 하니 그들이 큰 소리로 재촉하여 십자가에 못 박기를 구하니 그들의 소리가 이긴지라. 이에 빌라도가 그들이 구하는 대로 하기를 언도하고 그들이 요구하는 자 곧 밀란과 살인으로 말미암아 옥에 갇힌 자를 놓아주고 예수는 넘겨주어 그들의 뜻대로 하게 하니라. 아멘. 오늘 새벽에 예비하신 하나님의 은혜가 우리 성도님들께 함께 하시기를 예수님 이름으로 축복합니다. 아멘. 자, 이제 유대인들의 공회에서 예수님을 죽이고자 결정하고 마지막으로 로마 총독 빌라도에게 끌고 갑니다. 그 당시 유다라는 나라가 로마의 지배를 받고 있었기 때문에 최종 결정 권한이 총독에게 있었던 겁니다. 그런데 정작 로마 총독 앞에 가서는 다른 이유로 예수님을 고발합니다. 원래 그 사람들이 예수님을 싫어했던 이유가 종교적인 이유 아니었습니까? 하나님을 아버지라 부르고 자기가 하나님의 아들이라 하는 그 모습이 마치 하나님을 모독하는 것처럼 여겨져서 그걸 빌미삼아 예수님을 공격했던 거 아닙니까? 그런데 정작 로마 총독 앞에서는 정치적인 이유로만 고발합니다. 그래야 죽일 수 있기 때문입니다. 종교적인 이유는 로마 정부는 그 지역의 종교적인 이유엔 간섭하지 않았습니다. 정치적일 때만 간섭했죠. 그걸 알기 때문에 정치적으로 고발하고 있는 겁니다. 2절로 올라가 보죠. 2절에 그들이 뭐라고 하는지를 보겠습니다. 고발하여로 시작하죠. 시작. 고발하여 이르되 우리가 이 사람을 보매 우리 백성을 미혹하고 가이사에게 세금 바치는 것을 금하며 자칭 왕 그리스도라 하더이다 하니. 자, 지금 유대인들이 빌라도 총독에 고발하는 이 내용은요, 다 거짓말입니다. 하나하나 보죠. 우리 백성을 미혹하고 예수님이 병을 고치고 귀신을 쫓아내는 사역을 통해서 사람들이 예수님을 따랐지 않습니까? 그것을 백성들을 미혹한다라고 말을 만들어내고 있습니다. 미혹한다라는 말이 잘못된 길로 누군가를 인도한다는 것인데 예수님의 사람들을 잘못된 길로 인도하신 것은 아니지 않습니까? 본인들의 기준에서 그렇게 보고 있는 겁니다. 또 하나, 가이사에게 세금 바치는 것을 금하며라고 되어 있습니다. 이것도 예수님 분명히 말씀하셨습니다. 가이사의 것은 가이사에게, 하나님 것은 하나님께 지혜롭게 말씀하셨습니다. 가이사에게 세금 바치는 말 한 적 없습니다. 그 다음, 자칭 왕 그리스도라 하이되이다. 예수님은 스스로 왕이라고 말했다고 하는데 예수님은 그러신 적 없습니다. 예전에 동방박사들이 예수님을 찾으러 오면서 유대인의 왕으로 나신 이가 어디 있느냐 그렇게 물어봤을 뿐입니다. 그러니까 여러분, 지금 이 그들의 말들은 다 틀린 겁니다. 어떻게든 예수님을 정치적으로 문제 삼아 로마 정부에 의해 죽임당하도록 하기 위한 것이었죠. 자, 그런데 이것은 조금만 조사해 보면 예수님의 그런 잘못 없다는 것을 금방 압니다. 실제로 빌라도 총독 역시 조사해 보고 나서 예수님이 죄 없다는 것을 알았죠. 그래서 풀어주려고까지 했지 않습니까? 우리가 좀 전에 읽은 내용에도 나오지만 14절에서 16절에도 나옵니다. 구체적으로 나오죠. 우리 읽어보죠. 14절에서 16절까지입니다.
시작. 이르되 너희가 이 사람이 백성을 미혹하는 자라 하여 내게 끌고 왔도다. 보라, 내가 너희 앞에서 신문하였으되 너희가 고발하는 일에 대하여 이 사람에게서 죄를 찾지 못하였고 헤롯이 또한 그렇게 하여 그를 우리에게 도로 보내었도다. 보라, 그가 행한 일에는 죽을 일이 없느니라. 그러므로 때려서 놓겠노라. 자, 유대인들의 예수님을 향한 고소를 빌라도가 살펴봤는데 죽을 만한 죄를 못 찾겠다라는 겁니다. 지금 우선 빌라도가 여기서 나는 예수님의 죄를 못 찾겠다라고 말한 것은 잘한 겁니다. 그것은 맞습니다. 그러면 풀어줘야죠. 그렇지 않습니까? 매를 때려서 놓겠다는 것도 잘못된 말이죠. 죄 없는 사람을 왜 그렇습니까? 지금 예수님을 죽이라고 하는 사람들의 눈치를 보고 있는 겁니다. 오늘 성경을 더 읽어보면요, 빌라도가 예수님이 죄 없다라고 유대인들에게 3번이나 똑같은 말을 하는 것을 보게 됩니다. 여러분, 그 당시 로마 총독의 권한은요 막강했습니다. 함부로 저항할 수 없었습니다. 그런데 그럼에도 지금 유대인들이 예수님을 죽이려는 마음이 얼마나 강했으면 로마 총독이 나는 이 사람에게서 죄를 못 찾겠다라고 3번이나 풀어주려고 했음에도 끝까지 죽이라고 외칩니다. 여러분, 이상하지 않습니까? 정상적이라면 유대인들이 포기했어야 합니다. 로마 총독의 권위 앞에서. 이것은 사람의 일이 아니라는 겁니다. 지금 사단이 어떻게든 사람들 통해서 예수님을 끝까지 죽이려고 하고 있단 말입니다. 지난 시간에 말씀드렸죠. 보이는 것이 전부가 아니고 들리는 말이 전부가 아니고 뒤에 있는 어둠의 영들의 역사가 있다는 걸 우리는 볼 줄 알아야 된다라고 말씀드렸습니다. 지금 그런 겁니다. 예수 그리스도의 사역을 사단이 얼마나 싫어했는지를 단적으로 보여주고 있는 모습입니다. 지금 사단은요, 사람들 속에 있는 미움, 분노, 욕심, 이런 모든 마음들을 이용해서 십자가에 못 박아 죽이려는 겁니다. 예수님만 죽이면 끝나는 것으로 하는 겁니다. 마치 지난 시간에 포도원의 비유, 지난번에 말씀드렸죠. 포도원의 비유에서 그 농부들이 포도원 주인의 아들만 죽이면 그 포도원이 자기들 것이 된 것처럼 착각하죠. 똑같은 겁니다. 그러나 성도님들, 사단이 모르는 것이 있습니다. 무엇이냐? 오히려 예수님의 이 십자가 죽음이야말로 하나님의 구원사역의 완성이라는 겁니다. 믿습니까? 이게 도대체 무슨 말인가? 구약에 제사 드릴 때 제무들이 그 제사 드리는 사람의 죄를 다 뒤집어 쓰고 피 흘려 죽으면 그 피값으로 그 사람의 죄값을 하나님이 대신하시겠다는 겁니다. 그래서 그 피 흘려 죽은 그 짐승의 피값으로 그 사람의 죄를 용서해 주시는 거죠. 바로 이것이 이 구약 제사의 원리를 예수님이 십자가에 피 흘려 죽으심으로 완성하신 겁니다. 믿습니까? 그래서 성경에 히브리서에 피 흘림이 없은즉 사함이 없는지라 라고 말씀하지 않습니까? 예수님의 피값이 내 죄를 살린 겁니다. 성도님, 정말 믿으십니까? 예수 믿으면 내 죄가 단번에 용서받는 겁니다. 그래서 지금 우리는 구약처럼 제사를 매번 드릴 필요가 없는 겁니다. 예수 이름으로만 기도하면 되는 것이고 예수님 믿으면 되는 겁니다. 우리가 기도할 때 예수 이름으로 기도합니다라고 무슨 뜻인지 아시죠? 예수님의 보혈에 힘입어 내가 하나님께 기도합니다. 그 말인 겁니다. 바라기는 우리 성도님들, 예수님의 십자가에서 내 죄 완벽하게 용서해 주셨다는 것을 온전하게 믿으시기를 예수님의 이름으로 축복합니다. 아멘. 자, 빌라도가 예수님의 죄가 없다는 것을 안 것까지는 좋았습니다. 그 다음에 문제였죠. 조금 전에 로마 총독의 권한은 막강하다고 말씀드렸죠. 그러면 빌라도가 예수님 풀어주면 되는 겁니다. 그러면 아무 말 못하는 겁니다. 그런데 예수님을 십자가에 못 박아놓은 사람들의 소리를 이기지 못합니다. 자, 23절로 내려가셔서 다시 읽어보겠습니다. 누가복음 23장 23절 시작. 그들이 큰 소리로 재촉하여 십자가에 못 박기를 구하니 그들의 소리가 이긴지라. 아멘. 지금 빌라도 안에 두 개의 소리가 있는 겁니다. 하나는
죄 없는 예수님을 풀어줘야 한다는 양심의 소리가 있고, 또 하나는 사람들의 눈치를 보아야 한다는 세상적인 인간의 소리가 그 안에 있습니다. 결국 그 인간적인 사람의 소리가 빌라도를 이깁니다. 자, 그렇다면 왜 빌라도는 예수님의 죄가 없다는 걸 알면서도 사람들의 소리를 들어주었을까? 오늘 누가복음에 나오진 않지만 요한복음에 나옵니다. 요한복음 19장 12절에 이렇게 되어 있습니다. 요한복음 19장 12절에 이러함으로 빌라도가 예수를 놓으려고 힘썼으나 유대인들이 소리를 질러 이르되 이 사람을 놓으면 가이사의 충신이 아니니이다 라고 말합니다. 자, 가이사는 로마 황제 시저죠. 당신이 이 예수를 놓으면 가이사에게 충성하는 신하가 아닙니다 라고 빌라도의 약점을 건드리는 겁니다. 왜냐? 빌라도는 정치적으로 성공하고 싶었거든요. 그 약점을 이용해서 지금 예수님을 십자가에 못 박아 죽이려는 겁니다. 결국 그 사람들의 소리에 무릎 꿇습니다. 이래서 우리 예수님은 십자가를 지셔야 했던 겁니다. 자, 그러니까 성도님들, 결국 사람들의 욕심과 세상 권력 앞에 무릎 꿇는 사람들의 비겁함이 예수님을 십자가에 못 박아 죽인 겁니다. 예를 들어 이런 거죠. 바리새인, 서기관, 제사장들에게는 예수님의 자신들의 영적 권위에 도전한 것 같아서 싫어하는 미움과 분노가 있었고, 그리고 빌라도 총독에게는 정치적으로 성공하고 싶은 욕심이 있었고, 그리고 제자들에게는 세상 권력 앞에 무릎 꿇고 예수님이 아무런 죄가 없다라고 말하지 못하는 비겁함이 있었고, 그런 모든 것들이 다 모여서 아무 죄 없는 예수님의 십자가에 못 박아 죽임 당하신 겁니다. 그렇습니다, 성도님들. 나 한 사람이 너무나 중요합니다. 나 한 사람이 믿음의 소리를 듣고 믿음으로 반응하고 살아가는 것이 너무나 중요합니다. 여러분 한 사람의 믿음이 교회를 살릴 겁니다. 나 한 사람 믿음이 뉴욕을 살릴 수도 있는 겁니다. 한 사람의 믿음이 공동체가 잘못되어 가는 것을 막을 수가 있고 공동체를 살릴 수도 있는 겁니다. 여러분 속에 있는 하나님의 소리를 들으십시오. 여러분 속에 있는 말씀의 소리를 들으십시오. 바라기는 우리 성도님들, 이 세상에서 사람들의 소리를 듣는 것이 아니라 하나님의 소리에 예민하게 반응하시기를 예수님 이름으로 축복합니다. 아멘. 기도하겠습니다. 아버지 하나님, 빌라도가 사람들의 소리에 무릎 꿇는 것을 보면서 우리의 모습을 발견합니다. 아버지 하나님, 우리는 절대로 세상의 소리에 무릎 꿇지 않게 하시고 세상의 소리에 타협하지 않게 하시고 오직 믿음의 소리, 말씀의 소리에만 순종하게 하여 주옵소서. 나에게 말씀하신 하나님의 소리에 예민하게 귀 기울이게 도와주시고 하나님이 가라 하면 가는 것이고 하나님이 서라 하면 서는 것임을 알게 하여 주옵소서. 아버지 하나님, 한 사람이 너무나 중요합니다. 믿음의 한 사람이 너무나 중요합니다. 이 자리에 계신 우리 성도님들이 하나님께서 귀하게 쓰시는 그 믿음의 한 사람들이 되게 하여 주시옵소서. 한 사람이 공동체를 살릴 수 있는 겁니다. 한 사람이 나라를 살릴 수도 있는 것입니다. 아버지 하나님, 그 한 사람이 되게 하여 주시옵소서. 예수 그리스도 한 사람이 우리를 살렸습니다. 한 사람이 피 흘림이 우리 인류를 살린 것입니다. 이제 내가 그렇게 쓰임만 한 사람 되게 하여 주시옵소서. 감사하며 예수님 이름으로 기도합나이다. 아멘.